ޑީޕީއެސް ޓެލެކްލާސް. ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރުޙަބާ. މި ހަފްތާވެސް ގްރޭޑް 4ގެ ދިވެހި ގަޑިއާގެން ތިޔަ ކުދިންނާ މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންގެ ދިވެހި މުދައްރިސް އާންތު އަޙްމަދު. ކުދިން، ދެން ހިނގާ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން، ކިޔަވަން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ކުދިން، މިސް މިއަދު މި ނަގާދެން މިއުޅޭ ފިލާވަޅުގަ ތިކުދިންނަށް ވީޑިއޯއެއް ދައްކާލާނަން. މި ވީޑިއޯގަ ތިކުދިންނަށް އެހީތެރިވެދޭނީ މިސްއާ އެއްކޮށް ޝަރޫން. މި ޝަރޫންއަށް މި ހަވާލު ކުރެވެނީ އަކުރުތަކެއް. މި އަކުރުތަކަށް ޝަރޫން ކުރަންޖެހޭ މަސައްކަތަކީ ކަނާތުން ވާތަށް އަކުރުތަކުގެ ކުލަޖައްސާލަން މި ޖެހެނީ. ކުލަޖައްސާލަން މި ޖެހެނީ އެއް އަކުރު ދޫކޮށްފަ. އެގޮތަށް ކުލަޖައްސާ ނިމުނީމަ މިއަދުގެ މިސް ނަގާދެން މިއުޅޭ ފިލާވަޅުގެ ސުރުހީ ފެންނާނެ. އެގޮތުން މިސް މިއަދު ތިކުދިން ނަގާދެން މިއުޅެނީ ދިވެހިބަހުގެ ގަވާއިދުގަ ހިމެނޭ ފިލާވަޅެއް. ތިކުދިން ޖެހޭ ޝަރޫން މަސައްކަތް ކުރަމުންދާ ގަޑީގަ ކުޑަކޮށް ވިސްނާލަން. އޭރުން ޝަރޫން މަސައްކަތްކޮށް ނިމުނީމަ މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް އެނގިގެންދާނެ. ކޮބާ؟ ކުދިން މިހާރު ވީޑިއޯކޮޅު ބަލާލަން ތައްޔާރުތަ؟ ތައްޔާރީ މިހާރު މިސް މި ވީޑިއޯކޮޅު ދައްކާލަނީ. ނަގާދެން މިއުޅޭ ފިލާވަޅުގެ ސުރުހީ ހޯދާލުމަށްޓަކާ މިސްއާ އެއްކޮށް ބައިވެރިވާނީ ތިކުދިންގެ އެކުވެރިއެއް ކަމުގައިވާ ޝަރޫން. ޝަރޫން ފެށިން. މިހާރު ޝަރޫން ކޮށްލަން ޖެހޭ މަސައްކަތަކީ މިސް މިހާރު ޝަރޫންއަށް އޮންނާނެ މީގެ ބޮޅެއް ދީފަ. މި ބޮޅުގަ ޝަރޫން ކޮށްދެއްވި ކަމަކީ މި އަކުރުތަކުގަ ކުލަޖައްސާލަން ޖެހޭ. ކުލަޖައްސާލަން ފުރަތަމަ ކުރަންވީ ކަނާތުން ވާތަށް ފަށާ، ކަނާތުން ވާތަށް. ދެން ކުލަޖައްސާލަން ފުރަތަމަ ފަށާ އަކުރު ކުލަޖައްސާފަ އެއް އަކުރު ދޫކޮށްލާފަ އަނެއް އަކުރު ކުލަޖައްސަމުން ގެންދާ. ދެން ލިޔެ ނިންމާލާފަ، ކުލަޖައްސާ ނިންމާލާފަ، އެ އަންނަ ސުރުހީ މި އެތެރޭގަ މީނަ ބޮޅުގަ ލިޔެލަދޭނެ. މާޝާ ﷲ. މިހާރު މިހިރީ ޝަރޫންގެ މަސައްކަތް ނިމިފަ. ޝަރޫން މިކުރި މަސައްކަތުން ތިކުދިންނަށް ހީވަނީ ކޮން ފިލާވަޅެއްހެން މިސް މި ނަގާދެން މިއުޅެނީ؟ ވަރަށް ރަނގަޅު. ތިކުދިން ބުނިހެން މިސް މިއަދު މި ނަގާދެން މިއުޅެނީ ލިޔެކިޔުމުގަ ބޭނުންކުރެވޭ ނިޝާންތައް. ކޮބާ ކުދިން، އެއްވެސް ވަރަކަށް ލިޔެކިޔުމުގަ އަހަރުމެން ބޭނުންކުރެވޭ ނިޝާންތަކަކީ ކޮބާކަން ތިކުދިންނަށް އިނގޭތަ؟ މިސް އުއްމީދުކުރަން ތިކުދިންނަށް ލިޔެކިޔުމުގެ ނިޝާންތަކަކީ ކޮބާކަން އިނގޭނެ ކަމަށް. ދެން ހިނގާ ދަމާ މިއަދުގެ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން ފިލާވަޅުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓީރިއާއަކީ ކޮބާތޯ ބަލާލަމާ ދޯ؟ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ، އަހަރެން މިއަދު ދަސްކުރާނީ ލިޔެކިޔުމުގަ ބޭނުންކުރެވޭ ނިޝާންތަކަކާ ކޮބާކަމާ، ލިޔެކިޔުމުގަ އާއްމުކޮށް އަހަރެމެން ބޭނުންކުރެވޭ ފަސް ނިޝާނަށް ބުކްލެޓެއް ތައްޔާރުކުރަން. އަދި އަހަރެމެން މިއަދު ފިލާވަޅު ކާމިޔާބު ކުދިންނަށް ވާނީ، ލިޔެކިޔުމުގަ ބޭނުންކުރެވޭ ނިޝާންތަކަކީ ކޮބާކަމާ، ލިޔެކިޔުމުގަ ކޮން ބޭނުންކުރެވޭ ފަސް ނިޝާނަށް ބުކްލެޓެއް ހަދައިގެން. ދެން މިއަދުގެ ފިލާވަޅުގަ މިސް އަލިއަޅުވާލާނެ ބައިތަކަކީ ކޮބާކަން މިސް މިހާރު މި ބުނެލަދޭނެ. އެގޮތުން މިސް ތިކުދިންނަށް ބުނެލަދޭނެ ލިޔެފައިވާ އެއްޗެއް މާނަ ފުރިހަމަ ކުރުމަށް ބޭނުންކުރެވޭ ނިޝާންތަކަކީ ކޮބާކަން. މި ނިޝާންތަކުގެ ބޭނުމަކީ ކޮބާކަން ވެސް ތިކުދިންނަށް ބުނެލަދޭނަން. އަދި ލިޔެކިޔުމުގަ ބޭނުންކުރެވޭ ބައެއް ނިޝާންތައް ބޭނުންކުރާ ހާލަތްވެސް ތިކުދިންނަށް މިސް އޮޅުން ފިލުވަދޭނަން. ދެން މިސް ތިކުދިންނަށް މި ގެނެސްދެނީ ކުރިން ބުނިހެން ލިޔެކިޔުމުގެ ނިޝާންތަކާ ގުޅޭގޮތުން ތިކުދިންގެ ތެރެއިން ބައެއް ކުދިންގެ ހިޔާލުތައް. އެކުދިން ދެކޭ ގޮތުގަ ލިޔެކިޔުމުގެ ނިޝާންތަކަކީ ކޮބާކަން. އެހެން ތިކުދިންވެސް މިކުދިންގެ ހިޔާލުތަކަކީ ކޮބާތޯ އަޑުއަހާލަމާ ހިނގާ ދޯ؟ އެހެން މިސް މިހާރު އެކުދިންގެ ހިޔާލުތައް ތިކުދިންނަށް މި ފޯރުކޮށްލަދެނީ. މި ނިޝާންތަކަކީ ލިޔެކިޔުމުގަ މާނަ ކުރެވޭ ނިޝާންތަކެއް. ނިޝާންތައް ބޭނުންކުރޭ މި ޖުމްލަ ނިންމުމަށާއި ޖުމްލަ ހުއްޓުވުމަށް ވެސް. މުޅިން ހުއްޓަންޖެހޭ ތަންތަނާ ހުއްޓަންޖެހޭ ތަންތަނުގަވެސް މި ނިޝާން ބޭނުންކުރޭ. ކޮބާ ކުދިން؟ މިހާރު ތިކުދިން ހިތަށް އެރި އެއްޗަކާ އެކުދިންގެ ހިޔާލާ އެއްވެސް ވަރަކަށް ދިމާވޭތަ؟ މާޝާﷲ. ހަމަ ތިކުދިން ހިތަށް އެރި ގޮތަށް ދޯ އެކުދިން ވެސް އެ ބުނެލަދިނީ. މިހާރު ކޮންމެސް ވަރަކަށް ލިޔެކިޔުމުގެ ނިޝާންތަކަކީ ކޮބާކަން އެބަ އިނގޭ ދޯ ކުދިން؟ އެހެން މިހާރު ދެން މިސް މި ދައްކާލަނީ ލިޔެކިޔުމުގަ ބޭނުންކުރެވޭ ބައެއް ނިޝާންތަކުގެ ވީޑިއޯ ކޮޅެއް. އެހެން ބަލާލައްޗޭ ހުރިހާ ކުދިން. ލިޔެކިޔުމުގަ ބޭނުންކުރެވޭ ނިޝާންތަކަކީ ސުވާލު މާކް، ފުލް ސްޓޮޕް، ކޮމާ، ބްރެކެޓް، ކޮމާ ކޮޅު، ފަތިރޮނގު، ތިކި ކޮމާ، ހައިފަން. ކޮބާ ކުދިން؟ މިހާރު ލިޔެކިޔުމުގަ ބޭނުންކުރެވޭ ނިޝާންތައް ތިކުދިން ކުރިން ހިތަށް އެރި ގޮތާ ތިކުދިން ދިމާވޭތަ އެއްވެސް ވަރަކަށް؟ މާޝާﷲ، ހާދަ ރަނގަޅޭ. ތިކުދިން ހިތަށް އެރި އެއްޗަކާ އެކުދިން އެ ބުނި ވާހަކަތަކާ ދިމާވެއްޖެ ދޯ؟ ދެން ހިނގާ ލިޔެކިޔުމުގަ ބޭނުންކުރެވޭ ބައެއް ނިޝާންތައް އަދި އިތުރަށް އަހަރެމެން ބަލާލަމާ ދޯ؟ މި ނިޝާންތަކުގެ ބޭނުމަކީ ކިޔަމުންދާއިރުވެސް ހުއްޓާލަންވީ ތަންތަނާ، ހުއްޓާލަންވީ މިންވަރު، އަދި މުޅިން ހުއްޓަންވީ ތަންތަނާ، ހުއްޓަންވީ ތަންތަނާ، ހުއްޓަންވީ ގޮތާ، މިފަދަ ކަންކަންކަން އަންގާދިނުމުގެ އަސްލު މި ލިޔެކިޔުމުގެ ނިޝާންތައް ބޭނުންކުރުމުގެ މައިގަނޑު އެއް ބޭނުމަކީ. ބުނެވުނު ގޮތުންމަތީން އެންމެ އާންމުކޮށް ބޭނުންކުރެވޭ ބައެއް ނިޝާންތައް މިސް މިހާރު މި ބުނެދެނީ. އެގޮތުން މި ބޭނުންކުރެވެނީ ފުލް ސްޓޮޕް، ކޮމާ، ހައިރާން މާކް، ސުވާލު މާކް، ކޮމާ ކޯޅި، ހައިފަން، ދެތިކި، ތިކި ކޮމާ، ރޮނގުބުރި، ގައުސް، އަދި ކަތިރޮނގު. އެގޮތުން މިސް އެންމެ ފުރަތަމަ މި ގެނެސްދެނީ ފުލް ސްޓޮޕް. އަޅެ ތިޔަގެ ތެރެއިން އެއްވެސް ކުއްޖަކު ބުނެލަދެއްވާ، ފުލް ސްޓޮޕް އަހަރުމެން ބޭނުންކުރެވެނީ ކޮން ދަނޑިވަޅެއްގަ؟ މާޝާﷲ. އަހަރެމެން ޖުމްލައެއް ނިމުނީމާ، އެ ޖުމްލައެއް ނިމުނުކަން އަންގާދިނުމަށް އަހަރެމެން ބޭނުންކުރަނީ ތިކުދިން ބުނިހެން ފުލް ސްޓޮޕް. ފުލް ސްޓޮޕުން މި އަންގާދެނީ ޖުމްލައެއް ނިމިއްޖެ ކަމެއް. ވީމާ ޖުމްލައެއް ނިމުނުކަން ފާހަގަކުރުމަށް ބޭނުންކުރާނީ ކުރިން ތިކުދިން ބުނިހެން މި ނިޝާން. އޭގެ އިތުރުން ލިޔެފައިވާ އެއްޗެއް ކިޔަނީ ނަމަ ފުލް ސްޓޮޕް ޖަހާފައިވާ ތަންތަނަށް ހުއްޓަން ޖެހޭނެ. މިސާލު، ހަސީނާގެ މަންމަ މަރުވެއްޖެ. މިއީ ފަންސޫރެކޭ. ދެން ދެވަނަ މިސް ބަލާލަނީ ކޮމާ. ކޮމާ މި ނިޝާން ބޭނުންކުރަނީ ޖުމްލައިގެ ތެރޭގަ ކުޑަކޮށް މަޑުކޮށްލަން ޖެހޭ ތަންތަންތައް ފާހަގަކުރުމުގެ ގޮތުންނޭ. މުހާތަބްކުރުމުގެ ލަފްޒާ ގުޅިގެން ވަރަށް ގިނަ ފަހަރަށް މި ނިޝާން ބޭނުންކުރެވޭ. ލިޔެފައިވާ އެއްޗެއް ކިޔަމުންދާއިރު ކޮމާ ޖަހާފައިވާ ތަންތަނަށް ހިސާބަކަށް މަޑުކޮށްލަން ޖެހޭނެ. މިސާލު، އޭނަޔާ ދިމާވެއްޖެ ނަމަ އަހަރެން ހަވީރު އަންނަން ބުނާށޭ. ސަހީމް، މި ނަސޭހަތް ކަލޭ ގަބޫލުކުރާނެ ކަމަށް ހީކުރަން. މަންމަ ބާޒާރަށް ގޮސްގަތީ ސެންޓު ފުޅިއެއް، ފޮތިކޮޅެއް، ޓީޝާޓެއް، ފަޓްލޫނެއް އަދި ގަމީހެކޭ. މީހުންގެ މެދުގާ ހިނގާ ސިޓީތަކާ، ޓެލެފޯން، ޓެލެގްރާމް، ވަޔަރލެސް ފަދަ ހަބަރު ނަގާ، އަހާ، ބަލާ، ފާޅުކޮށް ހެދުމަކީ، ގާނޫނުގާ ބަޔާންވެގެންވާ ވަކި ހާލެއްގާ މެނުވީ ކޮށްގެންވާނެ ކަމެއް ނޫނޭ. ހައިރާން މާކް. މި ނިޝާން ޖެހެނީ ހައިރާންވުން، އަމުރު، ރުޅި، އުފާ، ހިތާމަ، މަލާމަތް ނުވަތަ އިޙްސާސް މިއިން ކަމެއް ހާމަކުރުމަށްޓަކާ ބޭނުންކުރެވޭ ލަފްޒެއް ނުވަތަ ޖުމްލައެއްގެ ފަހަތުގައި. މިސާލު، އަހަ، ޤާސިމް އެހާ ކުއްލިއަކަށް ދާނެ ކަމަށް ހިއެއްވެސް ނުކުރަމޭ. ގޭތެރޭގާ ނުކުޅޭށޭ. ބަލަ، ކިތަންމެ ވަރަކަށް ބުނީމަވެސް މާފްކުރާ ގޮތެއް ނުވޭތަ؟ ކުއްލިއަކަށް ވަކިވާން ޖެހޭތީ ހިތާމާގެ ކޮޅެއްވެސް ނެތޭ. އަދަކީ ކޮންފަދަ އުފާވެރި ދުވަހެއްތަ؟ ތިއޮތީ ވާ މާފް ކުރެވިފަ. ޕާކުގާ ހުރި މައުތައް އަޖާބެއްހާ ރީއްޗޭ. ސުވާލު މާކް. މި ނިޝާން ބޭނުންކުރަނީ ސުވާލެއް ކަމަށް ހިމެނޭ ލަފްޒެއް ނުވަތަ ޖުމްލައެއް ނިމޭތާގައި. މިސާލު، ކާކު؟ މީގެ އަގަކީ ކިހާ ވަރެއްތަ؟ ކޮމާ ކޯޅި. މި ނިޝާން އާންމުގޮތެއްގާ ބޭނުންކުރެވެނީ މީހަކު ދެއްކި ވާހަކައެއް ނުވަތަ ލިޔުނު އެއްޗެއް އެ ވާހަކަ ދެއްކި މީހާ ނުވަތަ ލިޔުނު މީހާގެ އަމިއްލަ ޢިބާރާތުން ލިޔާނަމޭ. މިސާލު، ނާޒިރުގެ ވާހަކަފުޅުގާ ވިދާޅުވިއޭ، މިއަހަރަކީ މަދަރުސާގެ ތާރީހުގަ ކުލަގަދަ އަހަރެކޭ. ދިވެހި ޝާއިރެއްގެ ޅެމެއްގާ ލިޔުއްވާފާވޭ، އަދަބުވެރިކަން ނެތުނު މީހާ ދެދުނިޔެއިން ގެއްލި ނިމިދާނެ. ކޮމާކޯޅި ބޭނުންކުރެވޭ އަނެއްގޮތަކީ އެބަހެއް ނުވަތަ އެ ޖުމްލައެއް ހަގީގީ މާނަ ނޫން އެހެން މާނައެއްގަ ބޭނުންކުރާ ނަމޭ. މިސާލު، ދެވަނަ ބޮޑު ހަނގުރާމާގަ އިއްތިހާދީން ޖަރުމަނުވިލާތަށް ބޮންއެޅީ ވަރަށް ދީލަތި ގޮތެއްގައި. ހައިފަން. ލިޔުމުގަ ހައިފަން ޖެހޭ ތަންތަން ތިރީގާ މިވަނީއޭ. އެކެއް، ލަފްޒެއް އެކީގާ އެއް ފޮޅުވަތެއްގާ ނުލިޔެވިގެން އެ ލަފްޒެއްގެ އެއްބާ އަނެއް ފޮޅުވަތަށް ގެންދަން ޖެހިއްޖެ ނަމަ، މަތީ ފޮޅުވަތް ނިމޭތާގަ. މިސާލަށް ތިކުދިން ލިޔަމުން ލިޔަމުން ގޮސް ޕެރެގްރާފުގަ ލިޔާ ލަފްޒެއް ނުލިޔެވުނީ އެ ހަވާޝާ ކާރިޔާ ހިސާބަށް އާމަ. ދެން ތިކުދިން އަނެއް ރޮނގަށް ގެންދާއިރުގަ އެ ނިމުނު ހިސާބާ ދޭތެރޭގަ ހައިފަން ޖަހާލާފަ އަނެއްބާ ލިޔަން ފަށާނެ. ދޭއް، ދެފަރާތަކަށް ނިސްބަތްވާ ގޮތަށް ދެ ލަފްޒު ގުޅާލަން ޖެހޭ ތަންތަން. މިސާލު، ދިވެހިން، ބިދޭސީން. ތިނެއް، ދިވެހިބަހުގެ ތެރޭގަ ބޭނުންކުރެވޭ ހައިފަން ޖަހާފާ ހުންނަ ބޭރު ބަސްބަހުގެ ލަފްޒުގަ، މިސާލަކަށް، އެޓާނީ ޖެނެރަލް، ސެކްރެޓަރީ ޖެނެރަލް. ދެތިކި. މި ނިޝާން ބޭނުންކުރެވެނީ ތިރީގައިވާ ތަންތާގައި. އެކެއް، ލިސްޓަކަށް ފެށުމުގެ ކުރީގަ ނުވަތަ އެތައް އެއްޗިހިތަކެއް ބަޔާންކުރަން ފެށުމުގެ ކުރީގަ ނުވަތަ މިސާލު ދިނުމުގެ ކުރީގަ. މިސާލު، އެކެއް، ޓީމު ކުޅުންތެރިންނަކީ، ދެން ލިސްޓު ކުރަމުން ގެންދާނީ ޓީމު ކުޅުންތެރިންގެ ނަންތައް. ދޭއް، ކުއްޔަށް ހޯދަން ޖެހޭ އެއްޗިއްސަކީ ބިއްލޫރިތަށި، ސަމްސާ، ފަންކާ. ތިނެއް، ނަން އިތުރުވެ މިސާލީ ރީތި، ފުރިހަމަ. މިގޮތަށް ދެތިކި ބޭނުންކުރާ ދެތިއްކާއެކު ޑޭޝްއެއްވެސް ބޭނުން ކުރެވިދާނެ. ވާހަކަ ދެއްކުމުގަ ނުވަތަ ލިޔުމުގަ މީހަކު ބޭނުންކޮށްފައިވާ އަސްލު އިބާރާތް ލިޔާއިރު ވެސް އަހަރެމެން ދެތިކި ބޭނުންކުރޭ. މިސާލު، ހާލިދު. އަޅުގަނޑު އެރަށަށް ގޮސް ކުރާނީ ކީއްތޯއޭ؟ ފަރީޝާ. ދޮންތަ ކައިރީ ބަސްއަހައިގެން ކިޔަވަން ހުންނާނީއޭ. ތިކި ކޮމާ. އާންމުގޮތެއްގަ ތިކި ކޮމާ ބޭނުންކުރެވޭނީ ކޮމާޔަށް ހުއްޓާލަން ޖެހޭ ވަރަށްވުރެ ތަންކޮޅެއް ބޮޑަށް ހުއްޓާލަން ޖެހޭ ތަންތަން ފާހަގަކުރުމަށޭ. މިސާލު، ނަމުން ދޭހަވާ އެއްޗެއްގަ ހުރި ސިފައެއް ދޭހަކޮށްދޭ ނަން އިތުރުގެ. މިސާލަކީ، ރަތް މަލެއް، ތޫނުފިލި ކުއްޖެއް، ފުން ކަނޑެއް މިއޭ. ރޮނގުބުރި. ރޮނގުބުރި ނުވަތަ ޑޭޝް ބޭނުންކުރެވެނީ ތިރީގައި މިވާ ތަންތާގައި. އެކެއް، ވަގުތެއް، މުއްދަތެއް، އަގެއް މިފަދަ މައުލޫމާތެއް ދޭއިރު، ދެވަގުތެއް ނުވަތަ ދެވައްތަރެއްގެ ދޭތެރެ ދޭހަކޮށްދިނުމަށް ޓަކާ އިން އަށް ގެ މާނާގައި. މިސާލު، ޕާޓީގެ ވަގުތު 7:30ން 9:30އަށް. އެހެން ލިޔާއިރުގަ އެއް ގަޑި، ދެ ގަޑި ދޭތެރެ ދުރުކުރުމަށްޓަކާ އަހަރެމެން ރޮނގުބުރި ބޭނުންކުރި. އިމްތިހާނު އޮންނަ މުއްދަތު 12 އިން 28އަށް، ޖެނުއަރީ 1978. އެހެން 12އާ 28އާ ދެމެދު ދުރުކުރުމަށް މި އޮންނަނީ ހައިފަންއެއް. ކާޑެއްގެ އަގަކީ 20-40 ލާރިއެއް. ގައުސް ނުވަތަ ބުރެކެޓުގެ ބަދަލުގަ މި ރޮނގުބުރި ބޭނުންކޮށް. މިސާލު، އޭނަޔަށް ރަނގަޅު ކާނާ، ތަރުކާރީ، ބިސް، މޭވާ ލިބެން ހުއްޓޭ. ގައުސް ނުވަތަ ބުރެކެޓް. ބުރެކެޓް ބޭނުންކުރަނީ ޖުމްލައެއްގެ ތެރޭގަ އަންނަ އިތުރު ބަޔާނެއް ދިނުމަށޭ. ބްރެކެޓް ތެރޭގައި ލިޔާ އެއްޗަކާ ނުލައިވެސް ޖުމްލަ މާނަ ފުރިހަމަވާނެ. މިސާލު، އަޅުގަނޑު ބޭރަށް ދިޔައިރު މަގުގެ އަނެއް ފަރާތުގަ، މިދެންނެވީ ހުޅަނގު ފަރާތުގަ އޮތީ ކޮން އެއްޗެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގޭ. ޖުމްލައެއްގަ ނުވަތަ ލިސްޓެއްގައިވާ ތަފާތު ބައިތައް ދީފައިވާ ނަންބަރުތައް ބްރެކެޓުގަ ބޭނުންކުރެވިދާނެ. މިސާލު، ހުކުރުކުރުން ވާޖިބުވަނީ މުސްލިމެއްކަމުގައިވުން، ފިރިހެނެއްކަމުގައިވުން. އަދަދެއް ބޭނުންކުރާ ހިސާބު އަކުރު ޖަހާފަ، އެ އަދަދު ލަފްޒު ބަޔާންކުރާ މިތަނުން ފަހުން ބަޔާންކުރާ ގޮތަށް އޮންނަންވާނީ ބްރެކެޓް ތެރޭގައި. ކަތިރޮނގު ނުވަތަ އޮބްލިކް. ކަތިރޮނގު ބޭނުންކުރެވެނީ ތިރީގައިވާ ތަންތާގައި. އެކެއް، ބައެއް އިބާރާތް ނުވަތަ ލަފްޒުގަ ދޫކޮށްލެވިފަ ހުންނަ ލަފްޒު ނުވަތަ އަކުރު ފާހަގަކުރުމަށް. މިސާލު، L oblique C، letter of credit. A oblique C، account. ދޭއް، އަދި ނުވަތަ މި ދެ ލަފްޒުގެ މާނައިގަ މިގޮތަށް ބޭނުންކުރާ މި ދެ ލަފްޒު ލިޔެފަ، މި ދެ ލަފްޒު ދޭތެރޭގަ ނުވަތަ އެ ދެ ލަފްޒު ނުލިޔެ އޭގެ މާނައިގަ ވެސް ކަތިރޮނގު ބޭނުންކުރެވިދާނެ. މިސާލު، މީގެ އަގު ޕައުންޑުން އަދި ޑޭސް ނުވަތަ ޑޮލަރުން ދެއްކިޔަސް އެންމެ ރަނގަޅޭ. ތިނެއް، ފައިސާގެ އަދަދު ޖަހާއިރު ރުފިޔާ، ލާރި ފަދަ އެ ފައިސާގަ ހިމެނޭ ދެ ބާވަތް ވަކިކުރުމަށްޓަކާ ވެސް ކަތިރޮނގު ނުވަތަ އޮބްލިކް ބޭނުންކުރެވޭ. މިސާލު، 75 ޑޭސް އޮބްލިކް 10 ރުފިޔާ މިފަދައިން ބައިކުޅަބައި ޖަހާއިރުވެސް މި ނިޝާން ބޭނުންކުރެވޭ. ކުދިން، ދެން ހިނގާ ދަމާ މި ނިޝާންތައް ބޭނުންކޮށްލާގެން ކުދިން ތައްޔާރުކޮށްލާފައި ވީޑިއޯއެއް ބަލާލަމާ. ތިކުދިން މި ވީޑިއޯކޮޅު ބަލަމުންދާއިރުގަ މި ނިޝާންތަކު އެކުދިން ބޭނުންކުރެވިފައި ވަނީ ކޮންކަހަލަ ނިޝާންތަކެއްތޯ، ލިޔެކިޔުމު ކޮންކަހަލަ ނިޝާންތަކެއްކޯ ވިސްނާލައްޗޭ. އެކުދިން ވާހަކަ ދައްކަމުންދާއިރުގަ އެ ނިޝާންތައް ފާހަގަ ކުރެވޭނެ ތިކުދިންނަށް. މިސާލަކަށް އެ ޑައިލޮގްކޮޅުގަ ތިކުދިންނަށް ފާހަގަ ކުރެވިދާނެ ސުވާލު މާކެއް އަންނަ ޖުމްލައެއް ބުނެވޭކަށް ނޫނިއްޔާ ކޮމާ ކޯޅި އަންނަ ޖުމްލައެއް ބޭނުން ކުރެވޭތޯ އަޅެ. އެގޮތަށް ވިސްނާލާފަ ތިކުދިން ޖެހޭނެ މިސްއަށް ބުނެލަދޭން. އިނގޭ؟ ކޮބާ ކުދިން؟ މިހާރު ވީޑިއޯކޮޅު ބަލާލަން ތައްޔާރުތަ؟ ތިކުދިން ވީޑިއޯކޮޅު ބަލާލަން ތައްޔާރިއްޔާ މިސް މި ދައްކާލަނީ ވީޑިއޯކޮޅު. ވަރަށް ވިސްނުންތެރިކަމާއެކު ބަލާލައްޗޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް މަނާ. އަސްތާ، އިމާން ނުފެންނަތާ ހާދަ ދުވަހެއް ވެއްޖެ. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ދޯ. އިމާނާ އެނގޭ އެނގޭނެތަ ގައުމީ ދުވަހަކީ ކޮން ދުވަހެއްކަމެއް؟ މިސް ބުނުއްވީ ރަބީޢުލްއައްވަލް މަހުގެ އެއްވަނަ ދުވަހަކީ ގައުމީ ދުވަސް ކަމަށް. އަޅުގަނޑު ކައިރީގަ ދިވެހި މިސް ބުނުއްވީ ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ މިދުވަހު ވަރަށް ގިނަ ކަންކަން ކުރާނެ ކަމަށް. އޭގެ ތެރޭގަ މި ޅެން ކިޔުމާ، ބަދި ކިޔުމާ، ރައިވަރު ކިޔުމާ، ގައުމީ ދުވަހުގެ ވާހަކަތައް ވެސް އޮންނާނެ ކަމަށް. އަނާ ބައިވެރިވާނެތޯ؟ އާ، ވަރަށް މަޖާވާނެ ދޯ؟ އާ، ވަރަށް މަޖާވާނެ. ކޮބާ ކުދިން؟ ތިކުދިންނަށް މި ވީޑިއޯކޮޅުން ކޮންކަހަލަ ނިޝާންތަކެއް ފާހަގަކުރެވުނީ؟ މާޝާ ﷲ، ތިކުދިން ބުނިހޭ މި ވީޑިއޯކޮޅުގަ ފުލުސްޓޮޕް އެބަ ފާހަގަކުރެވޭ، ކޮމާކޯޅި އެބަ ފާހަގަކުރެވޭ، އަދި ކޮމާވެސް އެބަ ފާހަގަކުރެވޭ ދޯ ކުދިން؟ އަދި އޭގެ އިތުރުން ހައިރާން މާކުވެސް އެބަ އަހަރުމެންނަށް ފާހަގަކުރެވިގެންދޭ. ވަރަށް ރަނގަޅު. ކުދިން، ދެން މިއޮތީ މި ހަފްތާގެ މަސައްކަތާ ހިސާބަށް އާދެވިފަ އިނގޭ. މި ހަފްތާ މިސް ތިކުދިންނަށް މި ހަވާލުކުރެވޭ މަސައްކަތް ނިންމާލާފަ ތިކުދިން ގެންނަން ޖެހޭނީ މި ހަފްތާ ނިމުމުގެ ކުރިން. އެއީ އެންމެ ފަހު ދުވަހަކީ މި ހަފްތާގެ ބުދަ ދުވަސް. އެހެން ތިކުދިން ބުކްލެޓް ތައްޔާރުކޮށްލާފަ މިސްއާ ހިސާބަށް ގެނެސްދޭނީ ބުދަ ދުވަހު. އެހެން އެ ކުއްޖަކަށް ހެދޭ އެންމެ ރީތިކޮށް، އެންމެ ރަނގަޅަށް ބުކްލެޓް ހަދާފަ، އެ ކުއްޖެއްގެ ނަން ޖަހާފަ، ކްލާސް ޖަހާލާފަ، މިސްއާ ހިސާބަށް ގެންނާނެ. ކޮބާ ކުދިން؟ ދެން މިއޮތީ މި ހަފްތާ ގެނެސްދިން ފިލާވަޅު ނިންމާލާ ހިސާބަށް އާދެވިފަ. މިސް އުއްމީދު ކުރަން ތިޔަ ކުދިންނަށް މި ހަފްތާގެ މި ގެނެސްދެވުނު ފިލާވަޅުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެނގެން ދިޔަ ކަމަށް. އަދި މިއަދު މި އެނގުނު މައުލޫމާތުތަކުގެ ބޭނުން ހެޔޮގޮތުގައި ހިފާނެ ކަމަށް އުއްމީދު ކުރަން. ތިޔަ ކުދިން ލިޔާ ލިޔުންތަކުގަ ކުރިއަށް އޮތްތާގަ ލިޔެކިޔުމުގެ ނިޝާންތައް ހެޔޮގޮތުގަ ބޭނުންކޮށް، އެ ރަނގަޅަށް ގެނެސްފަ ހުންނާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޑީޕީއެސް ޓެލެކްލާސް.